อบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋าน สาระธรรมยามแลง ประจ๋ำวันจั๋นทร์ตี้ 13 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เหนือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ วันพูกนี้เป๋นวันพระ เป๋นวันศีล มาปะมาปบกั๋นเป๋นประจ๋ำทุกวันจั๋นทร์ รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลาย สัปดาห์ละหนึ่งวัน ในช่วงบ่าย 3 เมื่อจั๋นทร์ตี้แล้วบ่ได้มาเข้ารายก๋าน เพราะว่าติดภาระธุระ ปิ๊กมาบ่ตัน ก็นิมนต์ต้านพระครูปลัดณัฐพงษ์ ธิตะวุฒศิริ ได้ดำเนินรายก๋านแตนตึง 2 ชั่วโมง วันนี้ก็มาปะมาปบกับญาติโยมต้านตังหลาย ว่างเว้นภารกิจบ่ได้ไปตี้ไหน ก็มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยม วันเวลาผ่านไป วันนึ่งวันนึ่งนี่เวยญาติโยม กำเดียวก็วันเสาร์วันอาทิตย์ กำเดียวก็วันจั๋นทร์วันก๋าน เหมือนกับรายก๋านตี้อาตมานี่ก็เหมือนกั๋น แป๊บเดียวปันเถิงเนาะ เวลาของมนุษย์เฮานั้น ธรรมชาติได้ก๋ำหนดหื้อมนุษย์เฮากู้คนนี่ มีเวลาเป๋นของตั๋วเองเต้าๆ กั๋น ขึ้นอยู่กับว่าคนคนนั้นจะแบ่งเวลาจ้างก่อ บางคนมีเวลานัก จ๋นแบ่งเวลาบ่จ้างบ่เป๋น เยียะหื้อใจ๊เวลาบ่คุ้มกับสิ่งตี้เสียไป บางคนก็ใจ๊เวลาตี้มีอยู่คุ้มค่านักเกินไป จ๋นบ่มีเวลาเป๋นของตั๋วเอง บางคนกึ๊ดว่าตั๋วเองแบ่งเวลาจ้าง จ๋นลืมไปว่าต้องแบ่งเวลาหื้อกับตั๋วเองพ่อง เฮาควรแบ่งเวลาหื้อจ้างหื้อเป๋น ตึงหื้อกับตั๋วเอง แล้วก็หื้อกับคนอื่น ญาติโยมท่านผู้ฟัง คนเฮาในปัจจุบันนี้ บ่ได้ฮู้จักคุณค่าของเวลา จ๋นเยียะหื้อตั๋วเองก๋ายเป๋นคนบ่มีเวลา แต่บางคนกลับก๋ายเป๋นว่ามีเวลานักล้ำไป จ๋นสามารถนั่งป่อยเวลาไปเรื่อยๆ หายใจ๋ทิ้งไปทุกๆ นาที ทุกๆ ชั่วโมง จ๋นเกยตั๋วเกยชิน แล้วก็ป่อยหื้อมันผ่านไป ถ้าคนเฮาหันมานึกเถิงความสำคัญของเวลา คนเฮาจะฮู้ว่าเวลาของแต่ละคนตี้มีนั้น แต่ละวันมันบ่ใจ้เวลาตี้มีนักมากมายอะหยัง แต่กลับเป๋นเวลาตี้แสนสั้น ตี้รอเข็มนาฬิกาหมุนรอบตั๋วมัน เพียงเต้าอี้ เวลาในหนึ่งวันก็จบลง โดยตี้เฮาบ่ตันได้เยียะอะหยังเลย อย่างบ่าเดี่ยวเนี่ยญาติโยม บ่าย 3 กะเดี่ยวฟังอาตมาจบ 4 โมงก็ได้เซาะของกิ๋นข้าวแลงแถมแล้ว 4 โมงป๋าย 5 โมงก็จะมืดจะค่ำ ก็จะป๊นไปแถมวันแล้ว ท่านผู้ฟัง บางคนหันว่ามันมีนักนะ เลยใจ๊เวลาหมู่นี้กับสิ่งตี้ไร้สาระ แตนตี้จะเอาเวลานี้ตี้มีมาสร้างหื้อมันเกิดประโยชน์กับตั๋วเอง นั่งฟังธรรมะก็ดี พิจารณา อ่านหนังสือ ฟังเตสน์ฟังธรรม นะ เซาะแสวงหาสิ่งตี้เป๋นสาระกับตั๋วเอง แต่คนเฮากลับผ่อข้ามสิ่งเหล่านี้ไป แล้วก็มาบ่นมาจ่มมาลูนว่าเวลาน้อยล้ำไป จะมานั่งฟังธรรมะ จะมานั่งฟังพระนี่ โอ้ บ่ได้ มีเวลาทำมาหากิ๋น ฟังธรรมเสียเวลา มานั่งฟังเป๋นชั่วโมงชั่วโมงนี่ โอ้ บ่ตันหยังอะ อี้นะ ท่านผู้ฟัง ตี้จริงแล้วเนี่ย เวลาตี้สามารถจะทบทวน จะมาฟัง ก็เฮาก็ทำอย่างอื่นไปตวย อย่างบ่าเดี่ยวนี้ ญาติโยมเขาก็ทำอย่างอื่นไปตวย กวาดบ้านถูบ้าน บางท่านก็ทำภาระธุระอย่างอื่นไป คนเฮาเกิดมามีเวลาเป๋นของตั๋วเอง บางคนมีเวลาน้อย บางคนยังหนุ่มยังสาว แต่ถ้าเถิงเวลาของเขา เขาก็ต้องจากไป นะ เขาก็ต้องไป ท่านผู้ฟัง ใค่หื้อเฮาต้านตังหลาย ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ ท่านผู้ฟังทุกคน เฮาลองกึ๊ดว่าในหนึ่งวันเนี่ย เฮาใจ๊เวลาหมดไปแต่ละชั่วโมงกับอะหยัง บางทีมันหมดไปกับก๋านเล่นโทรศัพท์นะ เล่นอยู่หั้นน่ะเป๋นชั่วโมงอะ นะ เล่นเฟซ เล่นไลน์ โอ้ นั่งอยู่หั้นน่ะชั่วโมง ผ่านไป บางทีก็หมดไปกับก๋านนอน หมดไปกับก๋านนั่งบ่ดายบ่ดาย โดยตี้บ่เยียะหยัง นะ ท่านผู้ฟังญาติโยมฮู้ก่อว่า คุณค่าของเวลามันมีนักกว่านั้น ถ้าเฮาหัดใจ๊เวลาหื้อถูกต้อง ฮู้จักแบ่งเวลาเป๋นสัดเป๋นส่วนได้อย่างดี เฮาจะเป๋นคนตี้ใจ๊เวลาคุ้มค่าตี้สุดคนนึ่ง แต่ถ้าเฮาแบ่งเวลาของเฮาไปอยู่กับงานนักล้ำไป จ๋นบ่มีเวลาพักผ่อน แสดงว่าตั๋วเฮาเอาเวลาของเฮาไปหื้อกับคนอื่นนักเกิน จ๋นเยียะหื้อเฮาก๋ายเป๋นคนบ่มีเวลาหื้อกับตั๋วเอง แม้จะได้พัก แม้จะได้หยังก็บ่มีเวลา ป้อแม่ศรัทธาญาติโยมท่านตังหลาย คนเฮาจะหันคุณค่าของเวลาก็ต่อเมื่อ เฮาได้สูญเสียสิ่งสิ่งนึ่งไป แล้วก็ปิ๊กมานั่งเสียดายว่า เวลาตี้ของสิ่งนั้นมีอยู่กับเฮา เป๋นจาใดเฮาเถิงบ่ฮักษามัน บ่หันคุณค่าของมัน ต๋อนตี้สิ่งสิ่งนั้นยังอยู่กับเฮา แต่เฮากลับมานั่งเสียดายเมื่อลูนว่า เยียะหยังเฮาเถิงบ่สนใจ๋ใส่ใจ๋ บ่ดูแลหื้อดี เวลาบ่เกยรอใผ ต่อหื้อเฮามีเงินล้นฟ้า หรือว่ารวมมาจากไหน เฮาก็ซื้อเวลาของชีวิตเฮาเพิ่มขึ้นบ่ได้ มันเสี้ยงไปตึงวันตึงวัน คนเฮากึ๊ดว่า จากตี้เฮาเกิดมา กว่าจะเถิงต๋อนตี้เฮาหมดลมนั้น บางทีอาจจะกึ๊ดว่า เออ มันยังมีแหมเมินอยู่ ยังมีแถมนักอยู่ แต่เฮาก็กึ๊ดผิดนะ ญาติโยม บางคนเกิดมาสุขภาพดีกู้อย่าง แต่ก็มาจากไปก็มี ถ้ามันเถิงเวลา อย่างใดอย่างใดก็จะต้องไป คนเฮาเกิดมาในตี้สุดก็ต้องจากโลกนี้ไป บ่มีข้อยกเว้น บ่ว่าจะสวยจะหล่อ เด่นดังสักปานใด แต่ว่าวันซืนนี้ก็นักร้องอมตะ แสงสุรีย์รุ่งโรจน์ ดังสมัยตะก่อนก็มีละ แสงสุรีย์รุ่งโรจน์ สายัณห์สัญญา ยอดรักสลักใจ๋ นี่นะ เออ จะงามจะสวยจะรวยจะหล่อ จะมียศถาบรรดาศักดิ์ จะมีต๋ำแหน่งมากมายขนาดไหน สิ่งเหล่านี้ถ้าเฮาจากโลกนี้ไป เฮาก็บ่สามารถจะเอามันไปได้ตวย เหลือแต่ความดีของเฮา ตี้เฮาทำในชีวิตประจ๋ำวัน ความขยัน ความเก่ง มันก็คงอยู่กับเฮา มันคงอยู่ในใจ๋ของคนแถมหลายคนตี้เฮาฮู้จัก ตี้เปิ้นฮู้จักเฮา ท่านผู้ฟังญาติโยมตังหลาย แต่บางคนตี้บ่ฮู้จักคุณค่าของเวลาเลยนะ จะมาฮู้ก็ต๋อนตี้คนในครอบครัว กาว่าคนใดคนนึ่งตี้เฮามีความใก้ชิด มีความสนิทสนม มีความฮักเขา แล้วเขาก็มาจากไป อย่างคุณป้อคุณแม่ นะ ท่านผู้ฟังตังหลาย อาจจะกึ๊ดว่า เออ จะอยู่ดูแลตลอด นะ แต่มันบ่ใจ้ ในวันตี้เฮาเติบใหญ่ขึ้นมา ป้อแม่ก็เริ่มอ่อนแรง โรยรา ในขณะตี้ญาติโยมเปิ้นหื้อความสนใจ๋ หื้อความฮักกับเฮา แต่เฮาเอาเวลานั้นไปอยู่กับเจ้าหมู่ ไปอยู่กับเปื้อน ไปอยู่กับแฟน เอาเวลาไปนั่งเล่นไปแอ่วกับเจ้าหมู่ จ๋นลืมไปว่าคนคนนึ่งรอก๋านกลับบ้าน เขารอเฮาอยู่ทุกวัน เขาอยากจะอู้ว่าหื้ออยู่กับป้อพ่อง หื้ออยู่กับแม่พ่อง แต่ถ้าเขาอู้ เขาก็กั๋วว่าเฮาจะบ่มีความสุข เขากึ๊ดว่าเฮาจะบ่ได้ไปแอ่วกับเจ้าหมู่ บ่ได้ไปแอ่วกับเปื้อนฝูง เขากั๋วว่าเฮาจะว่าหื้อเขา นะ เฮาอาจจะกึ๊ดไปว่าไปแป๊บเดียวนะ กำเดียวก็ปิ๊กมา อย่างใดอย่างใดก็ตึงได้อยู่ตวยกั๋นตึงวันอยู่แล้ว ตึงอยู่กับแม่กับป้อตึงวันอยู่แล้ว แต่อะหยังอะหยังมันบ่แน่นอน ขณะตี้เฮามีความสุขกับเวลาของเฮา ผู้เป๋นป้อเป๋นแม่ก่ำลังเศร้ากับเวลาอันเหลือน้อยนิด ตี้ใค่อยู่กับลูกเมินๆ แต่เฮาก็มองข้ามสิ่งเล็กน้อยเหล่านี้ เฮากลับเอาความฮัก ความหวังดี ความปรารถนาดีตึงหมด ไปหื้อเจ้าหมู่ ไปหื้อแฟน ไปหื้อคนฮัก เฮาลืมว่าคนตี้ฮักเฮานักตี้สุดคือป้อแม่ นี่ ท่านผู้ฟัง มาเถิงตั๊นนี้ก็อธิบายหื้อเข้าใจ๋ง่ายๆ แถมว่า เมื่อคนเฮาเกิดมา กู้คนอาจจะกึ๊ดว่า อันนั้นน่ะ เป๋นก๋านนับนึ่ง หรือว่าเป๋นจุดเริ่มต้นของชีวิต แต่ในตางกลับกั๋น ก๋านตี้คนเฮาเกิดมานี่ มันเริ่มจาก 100 แล้วก้อยๆ ลดลงนะ เฮาเกิดมาเฮาบ่ใจ้นับนึ่งนะญาติโยมนะ เฮาได้ 100 แล้วก้อยลดลง 99 98 97 96 95 ต่อไปมาจ๋นเถิงจุดจบของชีวิตคือศูนย์นะ ศูนย์หมดนะ มีหยังสักอย่าง เนี่ย เฮาบ่สามารถจะฮ้องขอเวลาเพิ่มเติมได้นะ เถิงต๋อนนั้น เพราะเวลาของแต่ละคนบ่เต้ากั๋น เฮาควรจะนึกหาวิธีตี้จะใจ๊เวลาตึงหมด ในระหว่างตี้ชีวิตของเฮาก่ำลังดำเนินไปเถิงจุดจบ ว่าเฮาจะใจ๊อย่างใดหื้อคุ้มค่ากับก๋านตี้เฮาได้เกิดมาเนี่ย หื้อมันมีคุณค่าได้นักตี้สุด ใจ๊อย่างใด หื้อเฮาบ่ต้องมานั่งเสียใจ๋เมื่อลูน ถ้าเฮาปล่อยโอกาสเหล่านั้นหื้อมันหลุดลอยไปต่อหน้าต่อต๋า โดยตี้เฮาสามารถตี้จะคว้ามา แต่เฮากลับบ่เลือก เฮาเลือกตี้จะนั่งผ่อหื้อมันผ่านไป แตนตี้เฮาจะเอาเวลาตี้เหลืออยู่เนี่ย นะ มาพิจารณาว่า เออ กึ๊ดว่ายังมีเวลาอยู่อย่างเนี้ย นะ แต่ก็บ่ใจ้เวลาตี้จะรอคอยใผ สังขารของเฮามันก็คงบ่แน่นอน เฮาควรตี้จะใจ๊เวลาหื้อคุ้มค่า นะ ดีกว่าต้องมานั่งเสียใจ๋ ญาติโยม หวังว่าสิ่งตี้ฟังในต๋อนนี้ คงจะเยียะหื้อแหมหลายๆ คน นึกเถิงคุณค่าของเวลานักขึ้นว่า อย่าเสียเวลากับสิ่งตี้มันบ่จ๋ำเป๋น ทุกอย่างอะ กึ๊ดไป โอ้ มันบ่ใจ้สาระ เสียเวลา บ่ต้องกึ๊ดละ นะ แล้วเอาเวลาเหล่านั้นมาใจ๊หื้อคุ้มค่า เต้าตี้แต่ละคนจะทำได้ แล้วเฮาจะได้บ่ต้องมานั่งเสียใจ๋เมื่อลูน เนาะ ศรัทธาญาติโยมต้านสาธุชน อันนี้ก็ฝากไว้ แถมอันนึ่งตี้ใค่อู้หื้อญาติโยมฟังนะ เสนอหัวข้อว่าหยุด อี้เนาะ เวลาเฮาเดินทางไปตี้ไหน เจ้าหน้าตี้ตำรวจเปิ้นก็จะมีป้ายตั๋วใหญ่ๆ หยุด นะ แล้วก็เปิ้นก็มีกำว่าตรวจอยู่ตังลุ่ม หยุดตรวจ อี้นะ ต้านผู้ฟัง ภาษาบาลีว่าธรรมะ แปลว่าหยุด แปลว่ายั้ง หมายความว่า หยุดตั๋ว ยั้งตั๋ว บ่หื้อถลายตั๋วไปสู่ความชั่ว ความผิด ความหยุดนี้เป๋นคุณสมบัติตี้จ๋ำเป๋นสำหรับหมู่เฮาตังหลายกู้คน เปื้อหื้อผ่อเหตุผล หันเหตุหันผล ก็เกยเปรียบเทียบกับรถยนต์ ต้านผู้ฟังก็เกยได้ฟังมาแล้วก็คงจะปอจ๋ำได้นะ คือรถยนต์ตี้เฮาโดยสารไปเนี่ย รถตี้วิ่งไปวิ่งมาต๋ามท้องถนนเนี่ย ใผๆ ก็ชมว่า โอ้ รถนี่มันดี ดีกว่าล้อ นะ ซื้อกั๋นเป๋นเงินแสนเงินล้าน ทีนี้ถ้าจะมีใผถามว่าความดีของรถยนต์คืออะหยัง อะหยังเป๋นความดีของมัน ต้านจะตอบว่าอย่างใด ญาติโยมจะตอบว่าอย่างใด ญาติโยมก็เกยฮู้จักรถยนต์ ถ้าบ่มีรถยนต์ก็คงจะเกยโดยสารรถยนต์ รถประจ๋ำตางกา ไปนั่งกับคนอื่นกา อี้เนาะ แม่นเนาะ เนาะ ทีนี้ถามว่า อะหยังเป๋นความดีของมันน่ะ รถนี่ หลายคนก็นึกตอบว่า ความดีของรถก็คือมันวิ่งได้โวย ทำเวลาได้ นะ เป๋นความดีของรถ ก็ถูกนะ ถูกแล้ว รถต้องมีความเร็วนะ วิ่งได้ดี ทำเวลาได้ เถิงจะดี แต่ขอโต้ษเน่อ ญาติโยม ขอโต้ษเน่อ ถ้าตอบอย่างนี้ มันก็เป๋นสามัญทั่วไปนะ ใผก็ตอบได้ มันก็ถูกเหมือนกั๋นนั่นนะ แต่มันถูกเกิ่งเดียวเนาะ ยังมีความดีของรถยนต์อยู่แถมอย่างนึ่ง ตี้แฝงอยู่เบื้องหลังของความเร็ว คนทั่วไปนี่จะผ่อบ่หัน บางทีก็มองข้ามไป ทั้งๆ ตี้เป๋นความดีสำคัญ สำคัญบ่น้อยกว่าความเร็ว ถ้าบ่มีลักษณะตี้ว่านั้นเสียนะ รถตึงคันจะเป๋นยี่ห้ออะหยังก็ต๋าม เถิงแม้จะวิ่งได้โวยนะ ก็เป๋นว่าใจ๊บ่ได้นะ ต้านตี้ยังบ่เกยกึ๊ดก็ลองพิจารณาตวยผ่อเนาะ ตี้เกยได้ยินได้ฟังมาแล้วก็ลองทบทวนแถมกำ ก็คงจะยังจ๋ำได้อยู่ก้า อู้ไปมอนหลายปี๋แล้วเหมือนกั๋นนะ ความดีตี้ว่านั้นคืออะหยัง ความดีนั้นคือความหยุด ความหยุดนี่เป๋นความดีตี้แฝงอยู่เบื้องหลังความเร็ว ความดีชนิดตี้แฝงอยู่ลึกๆ อย่างนี้นักธรรมะต้องหัดผ่อหื้อจ้าง ผ่อหื้อเป๋น รถดีนี่นะ บ่ใจ้เป๋นรถตี้ได้วิ่งเร็วอย่างเดียวนะ เนาะ มันต้องหยุดเป๋น ต้องหยุดจ้าง ถ้ารถคันใดนี่ญาติโยม เนี่ย เป๋นแต่ยี่ห้อดังๆ แต่ว่าระบบหยุดบ่ดี ระบบเบรกบ่ได้ เบรกบ่ได้ เบรกบ่เป๋น ก็ก๋ายเป๋นรถบ่ดีไปอย่างนี้ ท่านผู้ฟัง เวลาเฮานั่งรถโดยสารไป รถคันนี้เบรกเสียเลยเนาะ ขวัญเสียเลย นั่งหั้นหมด เออ ขอโต้ษเน่อ รถเบรกแตกเนี่ย เอาเท่า ไปได้ความ ได้ความอะ ยุ่งอะ ท่านผู้ฟังญาติโยมธรรมดานี่ รถอย่าว่าแต่หยุดบ่จ้างนะ เพียงแต่หยุดได้จ๊า เหยียบเบรกแล้ว ห้ามล้อแล้ว มันก็ยังบ่หยุด ถลายไปแถม เห็นเป๋นหลายเม็ดอี้นะ โอ้ ถ้าอย่างอี้ใผก็บ่ใค่โดยสารเนาะ แน่ รถอย่างนี้ถือว่ารถบ่ดี แน่ ไปอยู่ในเมือง ก็คนในเมืองก็แย่ ก็โดนจนกั๋นหมดก่ะ ไฟแดงมีหน้าหั้นเอียะ รถยี่ห้ออะหยังก็จ้าง เวลาไฟแดงปะลึ่ง เหยียบเบรกปุ๊บ แล้วมันบ่หยุดอะ มันถลาย มันก็จนก้นเปิ้นอะเนาะ เฮ้อ ญาติโยม เออ จนคนก็ต๋ายก่ะ บ่ใจ้ต๋ายแต่คนถูกจนนะ แม้แต่คนตี้อยู่ในรถนั้นก็แย่ ฮ้องว่าแย่ไปตวยกั๋นนี่นะ รถดีจะต้องไปด้วยความเร็ว นะ เมื่อเถิงตี้ก็ควรจะหยุดได้ทันที เนาะ ยิ่งหยุดได้ปุ๊บก็ยิ่งดี คนขับก็มั่นใจ๋ คนขับนี่ก็เหมือนกั๋นนะ ท่านผู้ฟัง บ่ใจ้เป๋นแต่ว่าเยียะหื้อรถไปตังหน้าได้อย่างเดียวนะ ต้องเยียะหื้อรถหยุดได้ โดยตี้บ่จนใผตวยนะ เนาะ ทีนี้มาย้อนเถิงคนเฮานี่เนาะ คนเฮาก็เหมือนกั๋น คนเฮานี่มีความกึ๊ดความอ่านเนาะ ฮู้จักทำมาหากิ๋น โอ้ กึ๊ดอ่านอะหยังเว้ย ก๊าขายเว้ย ว่องไวนะ แต่ว่าบ่มีใผว่าบ่ดีนะ ก็ดีนะเนาะ พระองค์ก็ชมเหมือนกั๋นนะ ว่า เออ ขยันหา มีวิริยะ มีความเพียร แต่ถ้าได้ถลำตั๋วไปสู่ความบ่ดี ความชั่ว ฮู้สึกว่า เออ มันไปตางบ่ดีแล้วลู่นี่ มันผิดฮ่อม ผิดฮอย ผิดจากทำนองครองธรรมแล้ว เริ่มฮู้สึกว่า เออ มันบ่ดีแล้ว ก็ต้องหยุดหื้อจ้าง หยุดหื้อเป๋น บ่ใจ้ว่าฮู้แล้วก็ทำต่อ ฮู้แล้วต้องหยุดได้ตวย ยั้งได้ตวย ยับยั้งชั่งใจ๋ เนาะ ศรัทธาญาติโยม อันเนี้ยถึงจะเป๋นคนดีแต๊ ใส่ไปโก๊งนึ่งแล้ว สองโก๊งก็แล้ว สามโก๊งก็แล้ว กี่โก๊งก็แล้ว หยุดบ่ได้สักเตื้อเนี่ย ห้ามบ่ได้สักที จะฮ้องว่าดีได้อย่างใด ท่านผู้ฟัง ถ้าเบรกบ่ดี ห้ามล้อบ่อยู่ มันก็เต๋มไปด้วยอันตราย จ๋นหั้นจ๋นนี่ ผลตี้สุดก็บ่มีใผจ๋น ก็ลงห้วยลงคลองปู๊นนะกะ ลงดอยไปปู๊นนะกะ หาความปลอดภัยบ่ได้ หลายคนก็เกยเจอมาแล้วกะ รถเบรกแตก บางทีเบรกบ่อยู่ ขี่มาเวยๆ เนี่ย ถลายจ๋นบึ้มเปิ้นเลยนี่ ขณะตี้ก่ำลังขับรถไปต๋ามถนน นะ เกิดตั๋วเบรก เกิดตั๋วห้ามล้อมันเสีย โอ้ ผ้าใบเบรกบ่ดี ดิสก์เบรกบ่ดีนะ โอ้ ความฮู้สึกขณะนั้นนี่ โอ้ จะเอาหยังมาเป๋นตี้เปิ้ง นะ ญาติโยม ฮู้สึกว่าหมดตี้เปิ้งเลยนะ ดีว่าเป๋นถนนว่างๆ นะ ถ้ามีคนยังกาดนัดอี้หนอ กาดเสา กาดประจ๋ำโฮง กาดหางดง กาดแม่แตง แม่มาลัย สันทราย แม่โจ้อี้หนอ คนวุ่นวั่น วุ่นวั่นหั้นละ เออ แล้วรถเบรกบ่ดีเนี่ย โอ้ จะเสียไปกี่ศพก็บ่ฮู้เนาะ ท่านผู้ฟังญาติโยม เวลาเฮานั่งรถ เฮาก็จะไปนึกว่าเฮาอันนั่งรถด้วยความโวยนะ ตี้จริงชีวิตของเฮานี่บ่ได้ฝากอยู่กับก๋านนั่งรถโวยนะ ฝากอยู่กับความหยุดของมัน รถตี้เบรกตี้ห้ามล้อบ่ดี แม้จะเป๋นอันตราย ก็ยังน้อยกว่าคนห้ามล้อเสีย คือคนหยุดบ่จ้าง หยุดบ่เป๋น ฮู้ว่ามันบ่ดี ฮู้ว่ามันผิด ก็ยังหยุดบ่ได้ ยับยั้งชั่งใจ๋บ่ได้นะ ฮู้ว่าก๋านทะเลาะกั๋นมันบ่ดี ก็มันอดทะเลาะบ่ได้ ฮู้ว่าก๋านดื่มเหล้าบ่ดี แต่มันอดบ่ได้ ฮู้ว่าก๋านเล่นก๋านพนันบ่ดี แต่มันอดบ่ได้ เนี่ย เพราะความอดบ่ได้นี่ ตกลงฮู้ แต่ว่าห้ามตั๋วบ่ได้ หยุดตั๋วบ่ได้ ห้ามไม่หยุด นะ จ๋ำเป๋นต้องผิดต่อไป อันนี้ฮ้องว่าหยุดบ่จ้าง คนตี้หยุดบ่จ้างนั้นนี่ บ่ว่าจะไปตี้ไหนก็หาความราบรื่นได้ยาก อยู่กับป้อกับแม่ก็ผิดกับป้อกับแม่ ทะเลาะกับป้อแม่ปี้น้อง อยู่กับปี้ก็ผิดกับปี้ อยู่กับน้องก็ผิดกับน้องน่ะ หาความราบรื่นบ่ได้ ไปบวชอยู่ในวัดในวา ก็มาผิดกับศรัทธา ผิดกับตุ๊หลวง สิกขาลาเพศออกไปทำงาน ก็ไปผิดกับเจ้าหมู่ตี้ทำงาน ผู้บังคับบัญชา มีครอบครัว ไปมีลูกมีผัวมีสามีภรรยา ก็สามวันดีสี่วันฮ้าย ผิดกั๋น ไปทะเลาะกับภรรยาพ่อง ไปทะเลาะกับป้อต๋าพ่องนี่นะ ไปทะเลาะกับแม่ยายพ่องนี่นะ หาความสุขบ่ได้เนี่ย อันนี้เพราะว่าขาดอย่างเดียวคือขาดความหยุดนี่ ทีนี้ญาติโยม มาเถิงจุดนี้ตี้เฮาจะหยุด ตี้ว่าหยุดนั่นน่ะ เฮาจะหยุดตี้ไหน หยุดอย่างใด ท่านผู้ฟังญาติโยม มัดตี๋นมัดมือไว้ บ่หื้อมันเตียวไปขโมยเปิ้นอี้ ญาติโยมเนาะ มัดมือไว้ บ่หื้อมันไปลักครัวเปิ้น หันข่าวแต่เจ๊าก้านักเรียนน่ะ เอามีดไปจี้ร้านทองว่ะ โอ้ นักเรียน ม.6 ท่านผู้ฟังญาติโยม นะ จะมามัดมือมัดตี๋นไว้อี้ บ่หื้อไปลักครัว บ่หื้อไปจี้ปล้นเปิ้นนี่ นะ เอาสก๊อตเทปมาตึ๊ดปาก บ่หื้อไปกิ๋นเหล้าเมายา บ่หื้อไปอู้ไปด่าใผอี้ ก็ถูกเหมือนกั๋น แต่มันเยียะบ่ได้หอ ท่านผู้ฟัง ในความเป๋นจริง มันบ่ได้อยู่ตี้เฮาไปทำอย่างนั้น มันอยู่ตี้ใจ๋เฮานี่เนาะ ศรัทธาญาติโยม เหมือนเฮาจะหยุดรถ นะ เฮาก็หยุดได้หลายอย่าง นะ เอาต้อนไม้เข้าขวางก็ได้ เปลี่ยนเกียร์มาเป๋นเกียร์ตี้ต่ำ จากวิ่ง 4-5 ก็มาเป๋น 2-1 จ้วยเบรกไว้ เบรกแตกก็หักพวงมาลัย หื้อมันไปจ๋นดอยปู๊น บ่หื้อมันลงห้วยอีกละ มันก็เป๋นวิธีก๋านหยุดเหมือนกั๋น นะ แต่มันหยุดบ่ดี มันบ่เหมาะ นะ ถ้าหยุดจ๊าก็บ่ตันก๋าน สู้เฮาเหยียบตัดตี้เบรกบ่ได้นะ เบรกดีๆ ก๋านหยุดคนคือหยุดตี้ไหน คือหยุดตี้ตั๋วเฮา ต้องหยุดตี้ใจ๋ นะ ใจ๋มันหยุดแล้ว มือมันก็บ่ไปลักครัวเปิ้นน่ะ ตี๋นมันก็บ่ปาไปเมื่อค่ำเมื่อคืนนะ นะ ท่านผู้ฟัง นี่ ปัญหาสำคัญต่อไปอยู่ตี้ว่า เฮาหยุดบ่ตันกั๋นนะ ผิดเถียงกั๋นจ๋นปออิดปอเหนื่อย แล้วเถิงจะฮู้สึกว่า เออ ก๋านผิดเถียงกั๋นนั้นมันบ่ดี เนาะ ศรัทธาญาติโยม จั้งหันข่าว ลูกน้อย ลูกติดเมีย ขอโต้ษนะ ไปอยู่กับป้อเลี้ยง ป้อเลี้ยงเมาเหล้ามา บุบลูกน้อยนั่น หันข่าวแล้ว โอ้ เป๋นตี้สลดใจ๋ โอ้ ลูกน้อยนั้นต๋าปูดต๋าบวมปากแตก โอ้ เมียหันอยู่ เดือนแล้วเนี่ย เอาไปไว้ตี้โฮงพักตำรวจ โอ้ ตำรวจเอาขนมมาจุมาหยังอินดูเนาะ เออ อันนี้ เพราะว่าทำรุนแรงเกินไป นะ หมายความว่ามันก็ผิดไปแล้วนะ เถิงจะฮู้ว่าผิด เยียะอย่างใดเถิงจะห้ามตัน จะอู้เถิงหยุดตี้ใจ๋นี่ ญาติโยม ก็แวะอู้เถิงใจ๋สักหน้อย จะได้ฮู้ตี้หยุดหื้อมันเหมาะๆ ใจ๋คือสภาพตี้นึกคิด อยู่ในตั๋วของเฮานี่นะ ศรัทธาญาติโยม อย่างเฮากึ๊ดจะกิ๋น เฮากึ๊ดจะนั่ง กึ๊ดจะนอนเนี่ย คนตี้กึ๊ดนี้ฮ้องว่าจิตหรือว่าใจ๋ ตั้งแต่เฮาเริ่มตื่นนอนขึ้นมา เฮาก็กึ๊ดอะหยังต่ออะหยังละ ญาติโยม กึ๊ดต่อไปเรื่อยๆ ตั้งแต่ตื่นขึ้นมา กึ๊ดจะมืนต๋า กึ๊ดจะเอา เลิกผ้าห่มออก กึ๊ดจะลุกจากเตียง กึ๊ดจะเข้าห้องน้ำ กึ๊ดมาตี๋ 3 เฮาก็เปิดวิทยุตวย เปิดฟังวิทยุตวย บางทีก็ กึ๊ดว่าบ่ลุกเตื้อ นอนฟังนี่ก่อน กะเดี๋ยวตุ๊เจ้าจบแล้วเฮาก้อยลุก มันเป๋นความกึ๊ดตังนั้น กึ๊ดจะแปรงฟัน กึ๊ดจะล้างหน้า กึ๊ดจะอาบน้ำแต่งตั๋ว วันนี้จะไปไหน ชุดอะหยังดี เสื้ออะหยังดี มันกึ๊ดหมดเหรอ นะ อันนี้ญาติโยม ว่ากั๋นแต่หัวข้อเรื่องตี้เฮากึ๊ดนะ กำนี้ว่ากั๋นหื้อละเอียดเข้าไปแถมน้อย ตี้เฮากึ๊ดเรื่องต่างๆ เรื่องนึ่งๆ นั้นน่ะ เฮายังมีความกึ๊ดแยกออกไปแถม เพียงแต่ว่าบางทีเฮาบ่ได้เอามาพิจารณา อย่างเฮากึ๊ดจะแปรงฟัน บางทีแปรงฟันอยู่แต๊ๆ นะ กึ๊ดไปกึ๊ดมา บีบยาสีฟัน หยวะตกปู๊นปก เพราะว่าเฮาใจ๋ลอย เนี่ย บางทีกึ๊ดจะไปเอาครัวเอาหยัง กึ๊ดไปเถิงเรื่องนั้น ลืมไปเหีย โอ้ ไปยืนหั้นจัดเมิน จะมาเอาหยังนี่ บ่ได้จะมาเอาหยังนี่ ต้องไปปิ๊กไปตั้งโปรแกรมแถมใหม่ เฮาก็นึกไปน่ะ ศรัทธาญาติโยม เนี่ย บางทีก็ผ่อไม้แปรงฟัน ผ่อยาสีฟัน โอ้ บริษัทนี้ อย่างตี้มันโฆษณาก็ อี้เนาะ ตี้เฮาซื้อมาเนี่ย มันโฆษณาว่า แปรงฟันแล้วดีๆ ยิ้มจะงามอย่างดารา เฮาก็ซื้อมา แล้วก็เป๋นความกึ๊ดไปเลยเนี่ยนะ ตี้มันออกจากนอกตั๋วเฮา มันออกไปต๋ามเรื่อง เสร็จแล้วก็ปิ๊กมาสู่เรื่องแปรงฟัน นะ อาบน้ำก็ต๋ามสภาพเดิม ทีนี้ไปเมื่อมาปะจุดกระทบ มันก็ฟุ้งออกไปแถม นะ อย่างจะแต่งตั๋วนี่นะ ก็เอาเสื้อเอาผ้าออกมาจากตู้ มันบ่ได้รีดตะนี่ ฮะ เอามารีด รีด รีด เนี่ย รีดแถม เสร็จเรียบร้อยก็วกไป กึ๊ดไปแถม รีดผ้าใจ๋ลอย เมาไป โทรศัพท์มา ละเตารีดไว้ ผ้ายองเตารีดไหม้ไปเหีย เสื้อผืนนี้แปงแต๊แปงว่า โอ้ ก็คนนี้ยังมาโทร มาโทรหยังเวลาบ่าเดี่ยวนี้ อี้แถมเนาะ นี่ สรุปแล้วความกึ๊ดของเฮานี่ มันเกิดในห้วงดีห้วงเสียสลับกั๋นเน่อ สลับกั๋น ดีเสีย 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 อย่างเงี้ย ถ้าเขียนเป๋นฮูปก็เป๋นสีนะ เอาปากก๋ามาสองด้าม สีขาวสีดำ สีขาวสีดำ สลับกั๋นไปอย่างอั้นน่ะ ความกึ๊ดเฮานี่ ถ้าเฮาใจ๊ความกึ๊ดในตางดีๆ เมินๆ ปากก๋าสีขาวๆ เนี่ยมันก็ยาวโลด แต่ถ้าเฮากึ๊ดผิดมันเป๋นสีดำ ก็ปากก๋าสีดำนั้นก็ขีดนัก ญาติโยมลองผ่อ อย่างเปิ้นหื้อคะแนนหาเสียง ขีดมีปากก๋าสองเล่ม ปากก๋าดำกับปากก๋าขาว สีขาวสีดำ ถ้าเฮากึ๊ดดีๆ เส้นสีขาวมันก็นัก ยืดไปยาวขาวไปสุด แต่ถ้ามันมีดำมาแทรกพ่องก็อย่างทางม้าลาย ขาวดำ ขาวดำ เส้นขาวดำ ถ้ามันขาวสุดเส้นมันก็ม่วน ผ่อไปสุดไป บ่มีหยังมาตัด แต่ถ้ามันมีดำสุดไป มันก็เฮากึ๊ดบ่ดีนะ เพราะมันเป๋นความบ่ดีนะ ศรัทธาญาติโยม ถ้าเฮากึ๊ดไปในตางตี้ผิดเมินๆ เส้นสีดำมันก็ยาว คนทำความบ่ดี เยียะหื้อเกิดขึ้นในใจ๋ จิตใจ๋ก็ดำนี่ ต้านผู้ฟังญาติโยมสังเกตตั๋วเฮาก็ได้ นะ ต้านผู้ฟังญาติโยมตี้เป๋นฆราวาส คนตี้มีลูกแล้วเนี่ย ถ้าหันลูกทำผิด เฮาเกิดความเดือดร้อนอย่างรุนแรงเนาะ อันนี้ฮ้องว่าห้วงความกึ๊ดตี้ไปตางบ่ดีเนี่ยเกิดขึ้นเล่นงานเฮาละนะ ถ้าเฮาฮ้องมาสอบสวน เปื้อจะลงโทษ ขณะนั้นก๋านลงโทษนี่มันจะแฮง ถ้าเฮาถ่วงเวลาหื้อน้อย หน่วงเวลาหื้อน้อย เลื่อนเวลาพิพากษา เลื่อนเวลาสอบสวนไปเหียน้อย มันก็จะเย็นอยู่ เนี่ย ฮ้องมา รอหื้อมันผ่านไปสักเกิ่งวันก้า ชั่วโมงก้า วันนึ่งก้า เองอะ นะ รอไปสักช่วงนึ่งแล้วก็เอามาพิจารณา ผ่อเฮาก็จะฮู้สึกได้ว่า เออ เฮาหื้อความยุติธรรมกับละอ่อน เพราะละอ่อนมันก็ต้องเป๋นอย่างนั้น อย่างเรื่องตี้ว่าตะกี้ ละอ่อนตี้ไปจี้เอาร้านทอง เฮาต้องฮู้ว่าเหตุมันหยัง อู้ไปอู้มาก็ เออ มันคงจะจ๋ำเป๋นน่ะนะ อันจะไปใจ๋กล้าขนาดนั้นจะใด จะไปฟั่งตัดสินใจ๋เตื้อ เฮาก็ผ่อก่อนอี้เนาะ ศรัทธาญาติโยมต้านผู้ฟังนะ เอ้า ผ่อเวลาอาตมาก็ผ่อแล้วเนาะ เออ วันหน้าก้อยมาปะกั๋นแถมเนาะ ก็ยังมีเรื่องราวได้อู้ได้เล่าหื้อญาติโยมฟังแถมนักอยู่ เอาไว้โอกาสหน้า ผ่อเวลาแล้วก็ 3 โมง 45 ค้างแถม 15 นาที อู้ไปก็เวยนี่ แถม 15 นาที หมดเวลาอี้เนาะ เวลาอาตมาจะหมดลงไป ก็ขอบคุณทุกท่านเนาะ ตี้ติดต๋ามฮับฟังกั๋นเนาะ แม่เจ๊าวันพูกก็เปิดฟังตี 3 เมื่อค่ำมาก็บ่าย 3 ส่วนวันปุ๊ดเมื่อคืนนี้ วันตี้ 15 กับ 22 นี่อาตมาบ่ได้เข้ารายก๋าน เพราะว่าจัดสรรปั๋นเวลาหื้อกับต้านเจ้าคุณสุวรรณเมธี ถวายเวลาหื้อเปิ้น ในสัปดาห์ตี้ 3 ตี้ 4 ของเดือน ปุ๊ดตี้ 3 ตี้ 4 ของเดือน อาตมาก็ปุ๊ดตี้ 1 ตี้ 2 ของเดือน แต่ว่าเดือนกันยายนนี่มาผ่อปฏิทินนี่มีอยู่ห้าปุ๊ดก่อนเนาะ เออ วันปุ๊ดมี 5 วัน ปุ๊ดตี้ 1 ของเดือนก็คือวันตี้ 1 กันยาพอดี แล้วก็วันตี้ 8 กันยา 15 กันยา 22 กันยา 29 กันยา เนี่ย ยังบ่ต้องโทรเตื้อเนาะ เออ เย็นไว้โยม ใจ๋เย็นๆ เย็นไว้ก่อน ถ้าบอกเบอร์เมื่อใดก็โทรมา ต้องโทรเตื้อ ก็เดี๋ยวจะอู้เรื่องก๋านเรื่องงานนี่อยู่ ใจ๋เย็นๆ ยังไม่ต้องโทร บอกเบอร์เมื่อใดก้อยโทรเมื่ออั้น ยังบ่ต้องโทรเตื้อ โทรมาก็เพียงแต่ว่าหื้อก๋ำลังใจ๋เน่อ อี้เนาะ ฮับฟังอยู่เน่อ ต้านพระครูอู้ม่วนดี ได้สาระดี ไอ้แม่ปอจะจับใจ๋ความอะหยังพ่อง ตี้ม่อนๆ มันน่ะ ตี้ตุ๊เจ้าอู้ไปจะเป๋นชั่วโมงเนี่ย ไอ้แม่ก็ลืมไปนา ไอ้แม่อู้บ่จ้างนา เออ อย่างน้อยก็ได้หัวมันเหียน้อยก่า ต้านพระครูอู้เรื่องเวลา ต้านพระครูอู้เรื่องก๋านหยุดตี้ใจ๋ เออ เต้าอี้ก็ดีใจ๋แล้ว นะ บ่ใจ้ว่าฟังมาจะหมดชั่วโมงแล้ว ต้านพระครูอู้ม่วน อู้ม่วนนะ เปิ้นอู้เรื่องหยังก็เยียะว่า เออ เนื้อหาสาระเป๋นอย่างใดก็บ่ฮู้นา เดี๋ยวนี้ไอ้แม่แนจะกดมาในนี่นะ จะกดโทรนำเดี๋ยวนี้ ฟังกั๋นก่อนเนาะ บ่ต้องโทรเตื้อ ก็เดี๋ยวบอกเบอร์เมื่อใดก้อยโทรมาอั้นเนาะ ก็อู้เถิงเรื่องผังรายก๋านเมื่อคืนอยู่เนาะ ผังรายก๋านเมื่อคืนก็ เดือนกันยานี่มี 5 วัน วันปุ๊ดก็ อาตมาจะมาเข้ารายก๋านแถมกำก็ 29 ปู้นเน่อ เมื่อคืนนะ ปุ๊ดหน้านี่มีเตื้อ ปุ๊ดในก็มีเตื้อ มีปุ๊ดในปู้น วันตี้ 29 ปู้นเน่อ ต้านผู้ฟังญาติโยมเน่อ อันนี้แจ้งหื้อทราบ บ่ใจ้ว่าตกเมื่อคืนมาโทรมาลุ่มๆ ต้านพระครูเยียะหยังบ่จัดรายก๋าน นะ ตะกี้ก็เหมือนกั๋น ก่อนหน้านั้นเหมือน 2 โมงป๋ายนี่ มีโทรศัพท์มาสี่ห้าสาย ต้านพระครู วันนี้ขอฟังเตสน์ธรรมเรื่องไก่น้อยดาวีเน่อ ว่า โอ้ แสดงว่าบ่ฟังกั๋นโลด เฮาบ่ใจ้เตสน์ธรรมเมืองโลก ก็ต้านพระครูนะก็เตสน์อะ เฮาว่าเฮาบ่เตสน์นะ ก็ยังมาบังคับเฮาเตสน์อยู่นะ เฮาบ่ได้เตสน์ธรรมเมืองนะ เฮาบรรยายนะ เตสน์ธรรมเมืองบ่าย 3 นี่มีต๋นอื่นอยู่นะ เออ ก็นึกว่าต้านพระครูเตสน์ ว่า เออ นานเต๊อะ ก็เดี๋ยวๆ เฮาจะเข้ารายก๋านก่อนเน่อ เดี๋ยวสักบึดนึ่ง แหมเบอร์มาเหมาะ ต้านจะจัดรายก๋านก่อวันนี้ อ้อ ก็เดี๋ยวก่า บ่าย 3 ก็ถ้าฟังก่า จัดบ่จัดก็ฮู้ก่า ไอ้เนี่ย จัดอยู่ จัดอยู่ ไอ้เนี่ย วันนี้ขอต้านพระครูอู้เรื่องนั้นกำเน่อ อู้เรื่องนี้กำเน่อ ว่า โอ้ บางทีเฮาก็บ่ได้เกียมแต๊ ถ้าจะหื้ออู้เรื่องใดนี่ กรุณาโทรมาบอกก่อน 1 วันเน่อ อย่า นะ บ่ใจ้ปุ๊บปั๊บมาจะอู้เรื่องนั้นเลยนี่ มันบางทีมันบ่ได้ เฮาเกียมของเฮาอย่างอี้แล้วเนี่ยเนาะ แต่ถ้าเป๋นปัญหาธรรมะนี่ก็โทรในเวลาก็สามารถตอบได้ ถ้าปอตอบได้ก็จะตอบนะ ท่านผู้ฟัง อันนี้บริการสังคมเนาะ เอาละ ต่อไปจะมาหื้อรายละเอียดเนี่ย วันพูกนี้วันตี้ 14 วันนี้วันตี้ 13 เป๋น 7 ค่ำ วันพูก 8 ค่ำ เป๋นวันศีลเน่อ เป๋นวันพระวันศีล แม่แลงนี้ก็ไปเก็บดอกเก็บดวงไว้เหีย วันพูกเป๋นวันศีลก็แดดดีเลยวันนี้ เอาชุดขาวไปซักไปตากไว้ วันพูกตื่นเจ๊าขึ้นมา บ่ากองอาตมาอู้ตี๋ 3 ตี๋ 4 ก็อาบน้ำเหีย ไหว้พระไหว้หยัง นุ่งชุดขาว เอาดอกเอาดวงมาใส่ขันไว้หน้าโต๊ะหมู่ปู๋จา ถ้าไปวัดบ่สะดวกก็ทำเหมือนเฮาไปวัด ตั้งอธิษฐาน ถ้าไปวัดได้ก็ไป ใส่ขันแก้วคนบ่หลาย แล้วเฮาใส่บาตรหยังแล้วเฮาก็ปิ๊กได้ อันนี้วันพูกวันศีล จะไปละก็แล้วกั๋น หมั่นไหว้พระเน่อ เจ๊าค่ำเจ๊าค่ำ วันพูกนี้ถ้าว่าใผว่างก็เจิญมาฮ่วมกับคุณแม่กันดา ศรีเนตร แม่กันดา ศรีเนตร พร้อมครอบครัวลูกหลาน เปิ้นจะมาตานผ้าป่าตี้วัดนี้ ปากตังเจริญ 9 โมงเกิ่งเน่อ วันพูกนะ วันนี้อาตมาว่าจะไปดอยนางแก้ว มีศพในหมู่บ้านนี่ บ่ได้ไปสักกำ วันนี้เปิ้นขนหินกั๋น ขนเหล็กกั๋น ศาลาก็ไปอยู่หั้นละ วันพูกจะขุดหลุม วันพูกถ้าว่าแล้วผ้าป่าแล้วฉันเพลแล้วจะแวบไปกำก่อน ชั่วโมงเกิ่ง เมื่อก่อนนี้ 2 ชั่วโมงป๋ายเดินทาง แต่เดี๋ยวนี้ชั่วโมงเกิ่งไปเถิงอะ จากดอยหล่อเข้าเวียงก็ชั่วโมง จากเวียงไปดอยสะเก็ดก็ประมาณ 10 กว่านาที จากดอยสะเก็ดไปเถิงดอยนางแก้วก็ประมาณเกิ่งชั่วโมง ก็ตี๋เป๋นชั่วโมงป๋าย ชั่วโมงเกิ่งเลยนะ อันพูกจะขุดหลุมกั๋น มี 21 หลุม 21 หลุมนะ เต้ากุนป้อพอดีก็ หลุมมัน เสาฐานของพระธาตุนะ ไปหมายไปหยังละ วันนี้ป้อกำนันป้อหลวงเขาในต๋ำบลใก้เคียง วันพูกแหมสองต๋ำบล วันนี้เอาไปต๋ำบลเดียว โอ้ หลาย หิน 20 คิวขนแล้วหมดละ หินนี่นักจ้ะ แล้วหมด แล้วก็เหล็กแหมขนขึ้นแล้วหมดละ เหล็ก วันพูกนี่แหมสองต๋ำบลจะขุดหลุม เอาแบ่งกั๋น 21 หลุมนี่ วันพูกเนาะ พูกจะไปเยี่ยม อย่างน้อยก็เป๋นก๋ำลังใจ๋อะนะ ท่านผู้ฟัง แล้วแถมอันนึ่งก็วันตี้ 19 นะ 18 19 นี่ก็ญาติโยมว่างก็ไป 18 ก็ได้ ใผว่างก็ไป 19 เนาะ ไปเยียะหยัง นี่นะ 18 นี่ก็เมื่อเอี้ยกะ 3-4 โมงนี่อาตมาเขาก็มีปุ้นละกะ วันตี้ 18 ก็กะว่าประมาณ 5 โมงแลงหื้อเถิงหั้นน่ะ นะ ไปเถิงหั้น ฉันเพลแล้วก็จะออกวัดไป วันตี้ 18 เป๋นวันเสาร์ ก็วันตี้ 18 ก็จะเริ่ม 18 นาฬิกา หรือว่า 6 โมงแลง ก็จะทำวัตรกั๋นเนาะ ทำวัตรเย็น สวดธรรมจักร แล้วก็จะมีละอ่อนมาสวดธรรมจักร ละอ่อนน้อยนะ ละอ่อนประถม ตังเวียงป่าเป้าปู้น จะมาสวดธรรมจักร ครูบาอาจ๋ารย์พระสงฆ์ก็สวดมาติกา สวดอภิธรรมเจ็ดคัมภีร์เนาะ ก็จะไปโทรเต๊อะกะ เอา ใค่อู้กะ เดี๋ยว เจริญปอน ครับ กราบนมัสการครับท่านพระครูครับผม ครับ พอดีว่าผมใค่ฮ่วมทำบุญกับพระครูครับ ผมเป๋นคนต๋าบอดเนาะ อยู่อำเภอเมืองจังหวัดลำปางครับ อยู่ลำปาง แล้วก็ ครับผม แล้วก็ผมจะหื้ออันคนต๋าดีเปิ้นโอนเข้าบัญชีของท่านพระครูนี่ได้ ครับ ก็เดี๋ยวหลังไมค์ ถ้าว่าจบ 4 โมง 10 ก็โทรมาเน่อ 4 โมง 10 นี่แหละครับ 4 โมง 10 นะ อ๋อ เน่อ ครับ ได้ครับ อ้าว โจคดีเน่อ ครับ แล้วฟังสถานีไหน ฮะ อ๋อ พอดีบ่ได้ฟังสถานีไหน พอดีได้เบอร์จากเณรลักษณ์มาครับ ยัง บ่าเดี่ยวนี้อู้รายก๋านอยู่เนาะ อู้อันวิทยุ ไม่เป็นไรเน่อ เปิ้นบ่ฮู้มันเป๋นหยัง เอา โจคดีเน่อ ครับ ครับ งั้นเดี๋ยวผมโทรหาท่านพระครู 4 โมง 10 เน่อ ครับ ก็อินดูเปิ้นก็นึกว่า เอ๊ะ อย่ามาโทรติ๊กๆ เบอร์เดิมเนี่ย สามสี่ครั้ง เป๋นว่าเปิ้นซุ่มโทร อยู่ลำปางปู้น เป๋นผู้พิการทางสายต๋าว่า แล้วก็จะหื้อคนต๋าดีโอนหื้อว่า อ๋อ อินดูเปิ้นเนาะ เนี่ย บุญเนาะ ศรัทธาญาติโยม ดินกี่ก้อนก็ได้แป๋งละ ทรายคุก็ได้แป๋งละ ท่านผู้ฟัง นะ เป๋นก๋านรวมจิตรวมใจ๋กั๋นแต๊ๆ เนาะ เมื่อแลงวันตี้ 18 ก็สวดมนต์ แล้วเฮาก็ฟังบรรยายกั๋นเนาะ สถานี 104 เปิ้นจะถ่ายทอดหื้อวันเสาร์เมื่อคืน 2 ทุ่มเถิง 4 ทุ่มปู้นน่ะ ครูบาอาจ๋ารย์ก็หลายต๋นอยู่ ตี้เปิ้นจะไปนอนนะ แล้วเมื่อเจ๊าก็ตี๋ 3 ก็ฟังบรรยายแถมเวลา วันตี้ 19 เมื่อเจ๊าตี๋ 3 ตี๋ 5 นี่จะเริ่มทำวัตรเจ๊าสวดธรรมจักร แล้วก็ 7 โมงครูบาอาจ๋ารย์ฉันเจ๊าก็ บรรยากาศนั้นก็จะเป๋นก๋านอู้ก๋านจ๋าเนาะ เอิ้นเจิญจวนญาติโยมก็ทยอยกั๋นไป เริ่ม 8 โมงเกิ่งเถิง 10 โมง อันนี้ใผสะดวกไปเวลาใด 10 โมงปุ๊บก็จะมีก๋านเตสน์ธรรมเปตภี ใผจะตานธรรมเปตภีก็หื้อไป 10 โมงเน่อ ดาครัวดาสังไป ไปฟังธรรมตวยกั๋น อาตมาจะตานธรรมสองกั๋น เปตภีกับมหามูลนิพพานสูตร ได้ทำบุญหื้อกับพระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้าวัดป่างิ้ว แล้วก็น้อมอุทิศทำบุญถวายพระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าคณะจังหวัดเชียงใหม่ แล้วก็จะได้ทำบุญหื้อโยมป้อตวยในวันตี้ 19 10 โมงฟังเตสน์ธรรม สถานีเปิ้นก็จะถ่ายทอดหื้อเนาะ ตี้ 104 ถ้าว่าห้วยตองสักดีก็ได้ฟังพร้อมกั๋นไป ก็คือว่าจะดี อันพูกช่างมาแป๋งละ แดดฟาดวันนี้วันค่ำ โอ้ ปอใจ๋ แดดวันนี้ปอใจ๋ ตากผ้าก็แห้ง เสาก็แห้ง วันพูกช่างมาแป๋งละ ห้วยตองสัก เอ้า แล้วก็ฟังธรรมจบ 11 โมงก็ไปตานธรรมจักรตวยกั๋นเนาะ ธรรมจักรนี่ก็จะเอาไปติดตี้หลังพระประธาน แม่กานดาเปิ้นเป๋นเจ้าภาพร่วมกั๋น หลายๆ คนญาติโยมจะฮอมก็เป๋นยอดเป๋นป๋าย เป๋นยอดตานไป แม่กานดาถ้าเปิ้นได้ไปก็ เปิ้นได้ไป เปิ้นก็ฟังสถานีตี้บ้านยกมือ 10 นิ้ว ธรรมจักรแปดซี่ ใจ๊ไม้สักแกะสลัก ปิดคำ ติดแก้วตวย เอาติดหลังพระเจ้าเน่อ ตานตวยกั๋น เอาบุญตวยกั๋น อนุโมทนาตวยกั๋น หลังจากนั้นฉันเพลแล้วก็เตี้ยงป๋ายบ่ายโมง ก็ญาติโยมก็ทยอยไปอะ ครูบาอาจ๋ารย์ก็ฮ่ำไป เตสน์ธรรมแต่ละผูกแต่ละผูกจ๋นฮอด 4 โมงเกิ่ง 4 โมงเกิ่งนั้นก็ท่านนายอำเภอเวียงป่าเป้า หน่วยงานต่างๆ เปิ้นจะมาฮับมอบของ ของตังหลายถวายแก่สงฆ์ พระสงฆ์จะอนุญาตส่งต่อหื้อผู้พิการ คนไข้ติดเตียง ผู้ตี้จ้วยเหลือตั๋วเองบ่ได้ ด่านตำรวจ ด่านโควิดก้าหยังก้านะ อันนี้ก็รอ ญาติโยมก็ติดต๋ามเอาเนาะ เอ้า ผ่อเวลาแล้วก็หมดลงไปเน่อ ศรัทธา วันนี้บ่ได้เปิดสายอะนะ ลาไปก่อนเน่อ ปะกั๋นแถมใหม่วันพูกมาเจ๊า อายุ วัณโณ สุขัง พลัง